ไดนาคือยสัวบุญคอมพลีทาไปกี่ชนต่างอ๋อมีมาเพย์บุญรูปตรงนู้คือมีแต่มุนแอกุดได้คล้ายเชิงไอ้ไอ้ประเทศระบาดสำหรับสัปดาห์นี้คือเปเชียชากู้ตัดสอฉบับช่วงเชิญเรื่องประเทศระบาดเปเชียชากู้แต่ด่าเจอระบาดสอฉบับประเทศระบาดได้บานด่าลางนี้คือจีบประเทศระบาดมือดัลอ๋อเอาจีบประเทศระบาดมวยได้กระดาษได้ในยังกู้แต่ยังจะตกหนักปีพุ่งสังคมขมายอัตตอนมีฉบับหรือมีอะไรมุ้ยโครงการกรุ๊ปเครื่องตือประเทศอันบอลนี่นะไอ้ที่มูลค่าที่ชมเชิญเรื่องหนึ่งปีมุ้ยเป็นชาจ้าคือมีนเราไปปัจจุบันนี่ตัวใบยังจังตัวสกอลเหมือนตัวสกอลคือจีบปัญหาสังคมมุ้ยได้ยังเธอถอดสายยังชมจังเบอร์ถ้าตาอยู่บนจุนต่างซองข้างไอ้โรคกำนานางดำใบเยี่ยยังไม่ไปจ่อไปโจลปริมดดำใบอันควาโดเจ็ดยี่ประเทศอันบอลสังคมมุ้ยตัวสำคัญตัวปีกยมดาวเทียนบอดนิจูนรวยหายไปกี่จูนแต่งปีครมเตร์แต่ตีมุ้ยหรือประเทียนครมตีปีเตร์แต่เรียบกับโรงนงกาสายเฉลียวตีใบเตร์แต่โรคตีปรึกษาหายตีบุญสำคัญคือเตร์ท่าเถื่อกาสารบองหายสารบองติดดับใบเตรียมครุ่นล้างลือเวทกาកម្មវិធីរបស់យើងចង់ដឹងអំពីយោបល់លោកអ្នកចំពោះប្រធានបទនេះសូមទូរស័ព្ទមកកាន់លេខ095 97 58 08អូខេឥឡូវនេះយើងបានប្រធានបទហើយដើម្បីក្រុមយើងមានដំណើរការបានល្អយើងត្រូវធានាក្រុមអ្នកដែលនឹងបានជួយយើងអស់ពេលនេះយើងចាប់បានបោះឆ្នោតអស់គ្នាពូក្រុមខ្ញុំគឺសបោអ្នកខ្លាំងអញ្ចឹងហើយអត់មានណាគេចោះញោមថាចង់ធ្វើកូនក្រុមឬក៏ប្រធានក្រុមឯងសិតតែចង់ធ្វើប្រធានក្រុមទាំងអស់គ្នាអញ្ចឹងហើយដល់ពេលបោះឆ្នោតហ្នឹងគឺមានអារម្មណ៍ថាតានតឹងមែនតើពីពួកអីបោះឆ្នោតមកសលេងស្មើគ្នាហើយចំពោះការបោះឆ្នោតលើទី2នោះគឺពួកខ្ញុំបោះឆ្នោតទៅលើលក្ខខណ្ឌ4ហើយចំពោះពួកខ្ញុំគឺបានចំពោះខ្ញុំហើយហងលៀមគឺដាក់ពិន្ទុឲ្យរៀងខ្ពស់ខ្ពស់មែនតើប៉ុន្តែនិយាយតាមត្រង់ទៅអលែនវិញដាក់ពិន្ទុឲ្យពួកខ្ញុំទៀបទៀបមែនតើចំពោះខ្ញុំវិញខ្ញុំគិតថាវាអត់សមទេព្រោះថាសមត្ថភាពឬចំណេះដឹងរបស់ខ្ញុំមិនមែនដាក់ពិន្ទុ2 3ហ្នឹងមកអញ្ចឹងពួកខ្ញុំអត់អាចទទួលយកបានដូច្នេះហើយគឺទៀមទៀឲ្យមានការបោះឆ្នោតផ្សារទៀតបាទខ្ញុំអរគុណចំពោះមិត្តភក្តិទាំងអស់គ្នាដែលបានបោះឆ្នោតខ្ញុំធ្វើជាប្រធានក្រុមហើយខ្ញុំក៏សូមសន្យាជាមួយអ្នកទាំងគ្នាផងដែរថាខ្ញុំនឹងដឹកនាំក្រុមឆ្លាមសនេះទៅដល់វគ្គប្រជុំទាំងអស់គ្នាឥឡូវនេះខ្ញុំបានខៃជាប្រធានក្រុមដូច្នេះដើម្បីឲ្យសមាជិករបស់ក្រុមខ្ញុំជឿជាក់លើខ្ញុំទី1ខ្ញុំត្រូវធ្វើម៉េចរៀបចំក្រុមឲ្យបានល្អទី2ខ្ញុំត្រូវធ្វើម៉េចឲ្យក្រុមរបស់ខ្ញុំអាចឈានទៅដល់វគ្គប្រជុំទៅតាមអ្វីដែលសមាជិកក្រុមរបស់ខ្ញុំចង់បានអញ្ចឹងប្រធានបទរបស់យើងគឺនិយាយអំពីថាមុខរបរបេសកកម្មគួរតែដាក់ចូលជាមុខរបរសត្វច្បាប់តែគ្នាយើងយល់មិនដែរយើងឃើញថានៅតែមានអង្គើបេសកកម្មនៅតែមានកណ្ដាច្រើនទៀតនៅច្រើនទៀតដែលមិនអាចទប់ស្កាត់បានដូច្នេះបើសិនបាប្តីនេះទៅរកដៃគូថ្មីបន្តមកវិញនាំជំងឺចូលក្នុងផ្ទះតើល្អអត់វាហិតតែផុសប៉ះប៉ាត់ក្នុងវងគួរសានទៀតពូលីនណាក៏ពន់យើងដឹងកម្រិតការយើងដឹងក៏មិនខុសគ្នាពីហុងលីនដែរគាត់ជាស្រីតែគាត់មាននិយាយទៅគាត់មានព័ត៌មានទិន្នន័យច្រើនគាត់រៀនពីសាលាសកលវិទ្យាល័យគ្រូជាគាត់ធ្លាប់ជាពិសេសគាត់មានបបសន្តការជជែកតទល់នឹងរកហើយម្យ៉ាងវិញទៀតគឺខ្ញុំបើកទូលាយក្នុងការពិភាក្សាជាក្រុមពេលដែលខ្ញុំហៅនឹកឃើញអីឬក៏មានគំនិតអីគឺខ្ញុំនិយាយចេញមកអស់អស់ហ្មងគឺខ្ញុំអត់មានលាក់លៀមអីចំពោះក្រុមទេ
dương môn mình chập đám cứ dương ba mươi thiên là bọt hái dương thời chập đám được và thiên cầm thời cái nhưng vô sau tha ao bông cũng kia có phơi một thiên cầm trong một lái có vô sau cũng nhiều bọt buộc nhóm bọt mình thời hai thế trong sự này thưa các bạn bông thưa các bạn ở đây chân bờ nét từng phi sùng đại chặt tha chơi nhóm chia và thiên cầm chân nhóm có tự tu hay nhóm đừng đặt nhà tha phù ở cầm một bọt dương đừng tự tu ban chu chế được nông cam bị thiên này trong cách tha công ty miền sùng đại tập tiếp pro quá thua mình bảo vệ sao trong ca chơi chơi tốt tốt có đôi chi chụp nét đắng tạm giờ được quát ca như vậy đây bảo quát có bên lại cái nạn để thua chơi được không cầm vâng cùng kia có ai tôi vô bán này bà hà ở nhóm chia và thiên cầm hay quát chia sinh mạng chết mình đang nhóm với nhóm cái thang nhóm ai tôi vô bán tôi ấy sinh mạng thiết hay đang bảo vệ sao quát ai chờ chừng nhóm đau từ lời bảo vệ sao này ca chơi chơi tốt tốt rồi bảo nhóm nâng bảo vệ sao này ca nghĩa nâng กับเกียรติยาพร้อมแต่งสมัติเพียบระบบขยมบ้านได้กดกระทากขยมหนึ่งอาจดักน้อมในกรมมวยนี้เอาโจกเจยหนึ่งสหการจิมวยกอดบานหล่อดำใบรบเพียบโจกเจยสำหรับกรมระบบพวกขยมตอนนี้อำเภอนาทปไตยในที่กลายสาธารณะอุติอภารเราสนใจยื่นเงินบุคคลนั้นคือก่ออาจเติบโตเติบโตในกิจสาธารณะในกลายสูตรบ้านหรือกับที่กลายเซ็นเซบ้านในก็เติบโตโรสิบากรรมนั้นในกลายแต่สอบบัตรเราสนใจยื่นเอาเงินบุคคลเต็มก่อมีจุดนั้นแต่ก่ออาจเติบโตในอำเภอเซ็นเซหรือที่อำเภอช็อปพลังด้วยหรือกับเกมประมาณนี้ตัดเตจิดานระเบียงเสียเล้งให้หนึ่งสกไลคือเสียเล้งกอดเองกูซ้อมเชียงอีกประธานเสียเล้งการใหญ่บักกอดคือกอดอัดเผยไอ้มวยไล่คือกอดเมียนกาเผยการใหญ่บักย้อมมันเสือเลี้ยสมได้สราปีนี่ใหญ่โดยเรียงระอัดระอ้วนหานี่ใหญ่ตัวปะปะสลับกรมในมวยในมวยกอดหนึ่งเชิดเชิดทิ้นกรมมวยรูปทิ้นกรมเป็นตัวหนึ่งที่สำคัญรองการดังนอมกรมเอาติดชนะบานเนเปได้ครมชนะประเทศครมมีอำนาจมวยกู้อายดอดโดสมาชิกมวยนาครองจำนำสมาชิกปีรูปนุจิมวยหนึ่งสมาชิกปีครมเนจจังบัตรสันจิกวัดจังมีชันแจ่ปงรึงครมก่อนเพื่อจะยึดจองในเจ้าอย่างปีประเทศบอลในเปชาชายึดถึงดังปีถาไว้คือเปชาชาตาเปชาชามุกบอลในการทุกเปชาชานั้นมีได้ทำยึดยึดส่วนการกรองฮานาเปได้วิดาจิจบับตึ้ยึดกรมีหน้าการของการบ่มมงคลเพราะได้ส่วนตัวเป็นท่าตาประเทศกัมพูชาเยอะปัญหาเปชาชานั้นมีมีปัญหาปัญหาปัญหาที่เลยปุ่นยมบ้านตัวตัวในจำแนกดังทำไมจึงชราให้จีบิเซนุคือกดเอาอยู่ตัวซักน้องกาบุกบะกูบุกกวนดังไม่ชนะได้กู้ตีมวยยังถึงดังท่าได้กู้ยังจีนันนาสันหายยังในขนมชุนนามวยสันปีโพธาจำแนกดังปุ่นยมเบียนหายเป็นใต้ปุ่นยมคว้าอัมพีศิลปะน้องกาในใจดังไม่แต่ตีนจะตุสในกิจจนดำเรือกาเพชรวิจิตรดำเรือกาดำลงเหนือเนี่ยเรือกาจึงประสนไปยึงบางวีเอาตื่นบุญมีพิบสอบฉบับบานในทางปไปในสุนิมตุนบอกแบบนี้วิบานคลายตื่นจีพิบสำมันทอมตาสำหรับประชาชนขมายต่อให้บ้าแต่ตอนตอนนึงกาสายชื่อหนึ่งขนมทั้งนี้คือตัวบานเจ้าตัวบานโดยเฉพาะแต่ละให้ก็ได้ยึงหนึ่งความโตตะลือประเทศบอสคือยึงบานโรคในแต่ละให้ก็ใบได้ยึงบานได้ขึ้นบ้านบานใบใจอ่อนกอดเฟื้อให้หนึ่งใบใจในเ
จมน้อยได้กอดกูหนึ่งล้านตือจะเจตโตตัวแต่ต้องการเจตโตตัวนี้คือปีครมครมในมวยมวยเป็นใบรู้จัดแนวปีครมโยสรหนึ่งครมบาดใส่คือยังดอลเอาตัวสนักยนต์กอดเฉียนเนื้อเชื่อเรื่องตาเนี่ยนาเกจเนี่ยชนะนาเกจเนี่ยจังจังเออยังบานไปจังกุมเด็ดคลาคลาหายไปต่อเมาส์ยังสะจะเจตโตตัวนี้สะบองมือให้ของลิ้นเนื้อคางซอกไลน์เนื้อคางบาดใส่จังจับดามตีนตียังดังไรทางเป็นชาจ้าคือจีมูระบองวิ่งได้การล้างยูงนำหอยยื่นกู้ใต้ตักวีโจติดทือจีมูระบองสาวชักต่อสู้บอลยื่นอันหนึ่งยาวพิซซ่าจ้าจีระบองจีระบองวิ่งได้สอบเตือนมักคือมีท้องปากคออย่างจังพิซซ่าจ้ามูจะจีระบองสอบบักต้องไอเลือดแต่ไม่ก็ใบสำคัญจีมูรู้สึกเหมือนเป็นโค้ดที่ปีกำลังสุดก็ที่ใบสนับน้องสมกุลแต่ลุงเต้ก็ก่อนเป็ดลีกำจีบบอกครูงกวนก็ตระกาเฟสวากันตำราสวากันเพดังจังตัวกาจุบรอยบินกาบบอกเทียมดุงก็เยอะจินเตอร์สตรายก็เยอะพวกกาเงี้ยดามสโลชบับได้กาปลุกละดอกครูงในการบอกกวนได้สู้บางคนกันอ๋อในเมืองวัตถุมีนาทีนี้ก็โดยจินเนี่ยตามดานตุสนาในเกฮาทานพงได้ยมสมสวากุ้มออโลกันอ๋อได้ตามดานกรรมวิธีเนี่ยบรรโตเวนประเดิร์กาลตีใบวินุปทีนบอสสำหรับสับรานนี้คือเปชาจากูตรตรบานดะสลบฉบับอะไรนี้มาสมเจอและนี่คือยังมีปีครมในมีวัตมินนั่นเลยชาบะยืงคือครมตีมวยคือจะครมสรอบครมขันช่วยได้คือจะครมปะดิสัยมุนกาประกวดบองโปในมีวัตมินในตีนี้มีนมาเพย์ปีพีรอยยุลสรอบปีเทียนบอลนี้เจ็ดสมบัยพีรอยปะดิสัยและนี้ขมสมเจอในปีครมโจลตามตีกันไลเคยกรมหนึ่งปีเตรียมคลุ้นจับตาจับบาทส่งกรุ๊ปดอกออลุกเซนกันยัดอำเภอเปชจ่าหรือนิเยสมัยทางการลุกคลุ้นคือจิมกระบอมุ้ยได้อักเนียโยธามันซ้อมรุมปนใต้ชมจ้องไอ้อักเนียบะใบดงบะกุมนัดเอาตื่นเลยปิจารณาตื่นเลือกไปเทนบอลยังไงนี่ก้มปิจารณาตื่นเลือกปะระบอในปฏิกรรมจีแต่มุกแต่มุ้ยวีนังเมียนพอลอในเปได้เยื่อดักวีเอาคลายตื่นจิตสลบฉบับตีมุ้ยวีไอกัดมันทอยในอัตราบอสละมือประช่างพลายเพชรนังท่าระซานนังสนับทองทานจินะตีปีคือวีนังพระดอนในกำนาเซตเกตจุนเจียดให้ระไว้บ้านจะยืงดักวีเอาคลายแต่สลบฉบับวีนังกัดมันทอยอัตราบอสละมือประช่างพลายเพชรนังสนับทองทานนังท่าระซานสนับทองทานจินะมีปลัวยืงนังบังการฉบับดำใบกรุบกรองแจ็คสไตน์ในประเทศเม็กซิโกกัดบ้านบังการฉบับดำใบกรุบกรองในเปชาจ่าก็โดยจิบอลเปชาจ่าโดยฉะนั้นมันไตรประธานบ้าก็โดยจีองกาក្រៅថាបាទធ្វើការបែបពួនងាយស្រួលក្នុងការគ្រប់គ្រងនិងបង្ក្រាបបទល្មើសចំពោះស្ត្រីដែលរកស៊ីផ្ទៃត្រូវបានគេកំណត់នៅកន្លែងជាក់លាក់សម្រាប់ឲ្យលោកនៅពេលជាអាចារ្យរបស់ខ្លួនដូច្នេះនឹងលែងមានស្ត្រីបោចដៃនៅតាមសួនច្បារសាធារណៈដែលនាំឲ្យប៉ះពាល់ដល់សណ្ដាប់ធ្នាប់ចំណែកឯអ្នករកសេវាក៏អាចរកសេវានឹងកាន់តែងាយស្រួលដែលធ្វើឲ្យដែលមិនចាំដែលនឹងមិនបង្កឲ្យគាត់ទៅចាប់រំលោភកុមារនិងស្ត្រីដែលនាំឲ្យគាត់ទទួលទោសនោះទេចំណែកហើយម្យ៉ាងវិញទៀតខ្ញុំចង់ឲ្យអ្នកនាងពិចារណាថាបើយើងដាក់ឲ្យស្របច្បាប់វាអាចការពារនៅសុវត្ថិភាពនិងស្ដាប់សពថាធនៈនិងបើយើងមិនដាក់វាឲ្យខុសច្បាប់វានាំឲ្យមានស្ដាប់ភ្នប់ថានាំអសន្តិសុខសង្គមតើយើងជ្រើសរើសយកមួយណាបាទសូមអរគុណបាទសូមអរគុណចំពោះក្រុមអតេស្របការលើកឡើងរបស់គណៈទេស្របគាត់តែជាផ្នែកមួយទូចនៅក្នុងសង្គមតែប៉ុណ្ណោះបើសិនបើយើងដាក់មុខរបរពេទ្យចាជាមុខរបរសោះច្បាប់យើងឃើញថាវាធ្វើឲ្យប៉ះពាល់សង្គមយ៉ាងច្រើនខ្ញុំមានពីរចំណុចដើម្បីគ្រប់គ្រងចំណុចទាំងនេះការដាក់មុខរបរពេទ្យចាបានជំរុញឲ្យមានការជួញដូរមនុស្សកាន់តែច្រើនក្នុង
โอกาสนี้พ้องได้ขนมขณะไปได้เป็นชาชาจีมูระวังสกัดทัวออยจนตัวจุดมุ่ยจำนวนมีโอกาสขนมกาล่วงร่มเยอะสตรีไม่ใช่จิตใจปีจนอปอดแต่คณีขมิจมเนตดังดับไปทัวกาช่วยเดาขนมนู้ขนมปอบศาสนากบาลบังฮันยาท้าอำเภอเป็นชาชาคือเจียอำเภอบาปปลุยอำเภอเป็นชาชาบานทัวออยปอดปอดปปุนปปุนกบาลปอดได้ทัวออยบัดลำไรในสังคมครั้งนู้ยังเคยถ่ายการช่วยโดนแบบนี้เนี่ยมีด้วยคือก่อนอาจจะต่อแสดงแถวบ้านไปเช็คทัวร์ออยมีปัญหาเรื่องกู้ซาครั้งนู้นนายที่ยังมีสมรู้มุ่ยสู้ตลอดคงมาเตะสอบของนายสู้ถ่ายตาเมียนโบรสปุ่นมันเพียร้อยได้เยอะในรีเปชาจ้าทัวร์ยี่ปปุ่นครั้งนู้ยังก็สู้ตลอดนายจูรุนในทีของนายสู้ถ่ายตาเมียนสเตย์ประมาณเนี้ยนายจองเรื่องซีเพอร์เฟกต์เมียนในท่าคืออัดมีสตรีนะจองเรื่องสีเพลเพตีจังสตรีคือจิจุนรองครัวประสันบาสตรีจิจุนรองครัวบันนี้ตายยืนในใต้บรรทออามินไปชะชาจิมูระบอสับชับลายเตะสมบูรณ คนหนึ่งส่งกรุ๊ปอังเวติกาแตงโมยุติกรุ๊ปบ่าสมกุลในสมดูดอมมิ้นน้ำลายกับพอดได้กอดบ้านในเย่ท่าเต้ามิ้นโบรอกคนมาเนี่ยจองบ้านเพริยีเชียสตรีเปชาจ่าเต้ายิงเชียมนุมันเนี่ยได้เชียรึได้เชียมนุมันเนี่ยได้การรึอ้างรึสตรีเพชรได้หรือตีดอยซาแต่กอดมันมิ้นในจุดนั้นดังกรุ๊ปกรอนเต้ายิงเชียมนุรึอ้างสตรีบำราเพลเพชรได้หรือตีหรือก็ยิงกู้แต่พัดดอดน้ำลายไอ้กอดยิงกู้แต่เลือดตักจัดกอดโดยเช่นไรยืนแต่งอ๋อคนนี้กลัวแต่พัดดอดำไรหนึ่งเลือดตะเช็ดอ่อยก่อนให้การช่วยดูมนุษย์การแต่การนู้คือข้อแต่งสรองประสันใบยืนเทอเอาเวียเตยเชี่ยวระบบมือได้สรองจับการช่วยดูนั่งเหมือนมีนดุติประสันใบการเงินนี้เตยเชี่ยวระบบสรองจับยืนเทอไว้คือเอาจับเนี่ยกรุกรองแต่งอ๋อให้มวยเตี้ยจมพัวจมน้อยระบบขยมบ้าได้ขยมกองตัวท่าเอาดาบประเทศระบบนี้กลัวแต่สรองจับคือการที่จะมาในพนักเศรษฐกิจอุติฮอท่าเนื้อเป็ดได้ยืมบ้านระบอนี้คือยืมบ้านปนนาปีกอดเนื้อเป็ดได้กอดจังบ้านคือยืมเตยรบปนนาจูจีดห้ามวยเตี้ยยืมไอ้บังการเนื้อบุกระบอได้ตัวหนึ่งดาวหนึ่งยาวเพราะสั้นเราดาวตัวกอดไอ้เพื่อการเงินนั้นกอดเหมือนมีนจิ๋นได้ดังกรุกร้อนจบเพราะสั้นแบบกอดเพื่อการเงินนั้นบ้านหายคือขี่การเงินมวยได้อาจุยนึกสังคมกระซ่าระบอกอดจบเพราะสั้นแบบกอดเหมือนเพื่อการเงินนั้นกอดไปเตยจีลุยชอบพลอนเนี่ยเตยตายยังกระทาอ่อมเปอร์เปซาจ้านึ่งอ่อมเปอร์ลุยชอบพลอนเนี่ยโดยเฉพาะให้ขย่มกู้แต่กระทะอำเภอเปซาจ้ากู้แต่จัดหรือก็เตยแต่ด่าเชียวอำเภอมวยได้สอบจับมวยเตี้ยคืออาจจะเตี้ยหนึ่งพิ้วเตี้ยสิจ่อโดยเฉพาะให้ขย่มกระทะอำเภอเปซาจ้ากู้แต่เตยด่าเชียวหรือบ่มวยได้สอบจับตาสมกุลตาสมกุลจมพัวสตรีเป็นกู้กอดเมียนดำไล่บอกกอดตั้งแต่ยื่นก้อนเหมือนกู้จมดอนอ้อยเมียนสตรีดอกซีเพลเพลการแต่ชาหนูแต่ปีพัวเบียปักปอดดอกดำไล่หนึ่งอับอ้อนดอกดำไล่สตรีสตรีเหมือนแม่นเชี่ยวถกดื้อก็เชี่ยวดอกบอสสำหรับอายุติงโดบานตามจัดดูเต๋อโซถ่าเปอร์เซ็นต์บาสตรีเตอร์ดอกซีเพลเพลหลุขลวนโซถ่าดำไล่สตรีเมียนเต๋อบองโอนปีเชี่ยวจนต่างอ้อคณีเปอร์เซ็นต์บาเยิงเหมือนจ้องเคยบองโอนโกนขมวยได้เชี่ยวสตรีทะเลเชี่ยวสุดจมในในหมกดอกบอไปชาจ้าเยื่อเหมือนแมนจมร่นอ้อยหมกดอกบอนี่ซอฟจับเตะคือเยื่อกู้แต่น้องเนี่ยตบสกัดดำใบกับอ้อยหมกดอกบอนี่กันแต่ดีเดียดาทอมลางมาย่างเตี๋ยก็ต้องซอฟบ้านเลือกลางถ่าก้าได้เยื่อตัดหมกดอกบอซอฟจับนี่คือจมช่วยดอกเศรษฐกิจเชี่ยวอ้อยดีจมร้านนั่งเตะเตี้ยขี้เยื่อเตะจ่อบรรทายวิเตะต้องจมวยนั่งสถานอภิเษกในประเทศนิมวยนิมวยเจ็ดสตางค์นึกน้องประเทศกัมพูชีดอกบอเยื่อสู้ถ่าว่าประเทศจ่อดอกบอประเทศกัมพูชีปังไปแต่เลอไว้คือเหมือนแม่นปังไปแต่เลอการลงสิงเพื่อเพื่อเตะเตะจ่อได้หมกันประเทศกัมพูชีคือหมกตุสนาเนื้อประสาทโบราณร่วมมีท่านท่อมาจีดหัดโดยนิฮายเติบเยื่อเหมือนกู้ตักหมกดอกบอไปชายจ้าชิมหมกดอกบอสอบฉบับลายจ้าสมอกุล
สมจิมยูซตัวสมเด็จจนในเรื่องที่จะออกจิตติกระดกจิตติสลายสมอันในยาอันนี้ย้อมเวอร์สไตล์บางเรื่องในการเลือกล่างดอกบอสกรมสลบแต่ก่อนที่เยมปีกาเยมปีดำไล่ดอกบอสสตรีสมสุธาตาเวคอไว้น้องกากดประกอบดอกบอสนี่เอาไปได้ยังอ่อนดำไล่น้องกาประมาทก่อนนั่นคือตอนแต่จิตน้องขุมเนินน้องกาประกันก่อนแต่บนนอสมมติแจ้งทางก่อนเป็นเส้นน้องกาเจอเลยน้องกาประกอบบอสยิ่งจำชีวิตน้องกาดอกควักตอนแต่ปลาทอมจิตดอกบอสกวาดดำเหมือนบ้านตื่นลุกชอบพลันนาลอยโดยเฉพาะเวียนมันข้อไว้ไปเยอะโดยกาและบองกับล้างเปรย์เลียนตัวไอ้ก็คือตัวและบองทอมจิตบองก็คือการดอสิบากรรมนี่โดยเฉพาะให้เยี่ยมมันเตอร์เรื่องอ้างก่อนหนุ่มเต๋อไอ้เรื่องนี้นิ้งย้อมส่งเพื่อการสังขารล้างไว้นักโกยมหอดอกบอกรวมนิ้งย้อมไอ้ความตัวฮะเป็นชาจ้าผู้จัดจิตบอสอบแบบโดยไอ้เลิกโกยมหอปีตีมุ้ยคือจุดการมันถอยอัตราจับลมลบนั่งอาสนดับน้องสองกลุ่มโดยจุดสมรู้อ่านในแอมเมดัมไรกาเพลเพดก็มินตีกันไลน์ใบตุ่มไปยมไรกาฟอยก็จุดสมรับสมรู้เหมือนไอ้ก็เติบประพฤติการจับลมลบนังกาโรซีเพลเพดตามปีเวียกาตีปีก็กำนันเศรษฐกิจดาวตามไปแยกปนด้านึงกำนันเตชอได้มินตัวย่างในประเทศไทยไต้หวันมาเลเซียฮ่องกงจีนดาวส่วนในตอนนี้ก็เลยดมมือเติบเพียรจัดใดประเทศจีนจ้างจับตามเอาดอกบอลจากบอลสอบมาพรุ่งแฮดเว่ยเป็นเคยทางรอยย่อยมินจานเจียนกาปาปัวแล้วใช่ไหมส่วนมาเจอถามจังกับแล้วใช่ไหมไฮยิ่งเจอแต่บ้านกำหนดตัวตู้สกอร์หันไปช้าจ้าตัวใบยิ่งเหมือนเอาไปสอบจับแบบลอยฟอร์เวียนได้แต่มีนแล้วใช่ไหมยิ่งเจอแต่บวกเอาไปช้าจ้ามันจีหลักหนาสอบจับบ้านไฮยิ่งเงี้ยซื้อครบกรองไปตัวเองสมองคนเลี้ยงน้องเออทำงานบอสไลน์หนึ่งจุดตัวในค่าตัวเลือกที่บอสนะบอสไปช้าจ้ากูแต่ชิมหมดบอสสอบจับดิปรู้ยังไงนะบอสยังดักหมดบอสไปช้าจ้าสอบจับดิฮัทไม่ด้วยจุดจุ่มร้อนกาปักได้ตุ่นเลี้ยให้ฟัวมีการุ่งเพียบเตี้ยนจะดอกบัวรอดได้จุดไรอ่ะจ้องแต่รถสวากรรมรถเพกันแต่ชราลานชราลานให้เป็นหัวฟัวไอ้ปุ่นปนบอกก้อนบังก้อนจุ่มร้อนจบมาสั่งจีก้อนจบนายลอยนั่งเตยเลือกสวากรรมรถเพกแต่รถในที่รถเพกสู้ทางตามก้อนลอยบอกว่าถ้าการบอกว่าคุกร้อนอ๋อถึงการจมน้ำตะลือครุ่มครุ่มซาบอกว่าหนังดูชนะเครื่องส้มเธอการปะซาตะลือที่นครท่าหรือบอสไปซาจ้าหุ่นกู้ดัชเชมุดบอสรอชบังลูเต้กลายปีการบอสไลม์เยอะเคยท่าจมน้ำซาหรือบอสครอมซอฟเมียนตีมวยคือการรวมรูปอมเปลี่ยนมีทางการดักไอเคียซอชบับคือการมันทอยการรวมเปลี่ยนเคียดปิดการดักไอซอชบับคือบังคับไอเมียนการรวมเปลี่ยนโดยตรงบอกยังปันบอสไลอย่างไม่ยังจังมีในท่าเดี๋ยวไปได้เศรษฐกิจกู้ซ่าออดกุ๊กกวนหรือขนมกาเติร์ดเราเสบาขางกลางโดยเช่นนี้มนุษย์ใส่ได้ในจุ้งวิ่งกวนทัดหรือขนมสามพิมพ์มือคือตัวทนายในการรูปเปลี่ยนปีกวดห้อยจุ่มน้ำมันจิ้นนู้ดโดยสารบอกคำซ้อมมือจิ้นนู้ดเย็นแต่ต้องกำไรสตรายเยอะอ้อยกำไรสตรายสุธาสตรายจีเมดานในพรบปัสสันบายสตรายเติร์ดเราซีเพลเพลนั่งต่อหนึ่งสุธาสตรายคือจีได้เยอะอ้อยกำไรสตรายจีเมดานไปพบรุกบ้านได้เตะห้อยจุ่มน้ำตายโดยข้าบอกคำอยู่ขนมเมียนตีมวยกาบะไอ้มุกระบอกเปชจ้าจีมุกระบอกสับจ้าคือจุ่มดวงอเมริกาจุดดมหนุ่มโดยฉะนั้นเปิดสั้นไปยื่นจบเป็นชกไอ้กาจุดดมหนุ่มยื่นเตยกองไอ้มุกเปชจ้าทัดมุกระบอกเปชจ้าจีมุกระบอกสับจ้าหน่วยปีจะต้องเซตการกู้สารมีทางทัดนึกน้องปาร์บอนปัจจุบันยื่นเคยท้าเซตการกู้เชียคือปีจีจวนกัมเชียตัวตู้จุ่มดวงมีกำลังเปิดสั้นไปบ่อนอเตอร์เราเสียบ้าข้างไกลนั่งทัวไอ้ปะปอตรอเซตการกู้สารจุดวันที่ท่านนึกน้องเดี๋ยวจงกายคือสกปรกสาเทน่ะมีท่านนึกไปได้บังการมีระบบมือระบบไปช้าช้าเยอะเคยท่านทั่วไอ้มีกับนายในยักษ์การมีโรคไอ้การเด็กปู่ป้าสมกุลป้าสมกุลฉันยังกระท้ายังมันเอาดำไหลกอดดอยซาแต่เนี่ยแต่งออกนี้เนี่ยคลาสมันบานเอาดำไหลกอดนี่ฮะบานยังจับดามเอาดำไหลกอดยังกระท้าตาวมีสเตโรซีเพลเพสปนมันเทโรในขนมสกไม้จังไห้บ้านจียังจ้องเพื่อเอาวิธีนี้ดังใบเอาดำไล่กอดเอากอดเมียนฉบับตรำตรึขนมกาโรซี่โดยฉะนั้นนี่คือจีฉบับดังใบเลือกดำกลางเอากอดดังใบยังเลือกตักจัดกอดโดยซาแต่กอดเหมือนเมียนจีนะดังกรุกร้อนโดยซาแต่กอดควักจีแบบเพียบไห้กอดบาโรซี่ยังเพื่อเอาสันดับทนอบเดือดตามดองเพลเมียนเพียบหรือเงี้ยหรือไงจังไห้บ้านจียังบังคับฉบับยังจ้องเอาดันเลยประปอนดังไห้จีประปอนมวยได้สอบฉบับดังใบเอากอดนั้นเมียนตักจัดนั้นยังเอาดำไล่กอดเอาบานตรำตรึហើយបើយើងទៅតាមក្រុងរបស់ខ្ញុំបាទគឺបានកាត់បន្ថយនៅអត្រាចាប់រំលោភប្រសិនបើយើងធ្វើឲ្យរបបហ្នឹងទៅជារបបមួយដែលស្របច្បាប់គឺយើងបានកាត់បន្ថយនៅការចាប់រំលោភហើយមួយទៀតគឺយើង
นี่คือจิตสัตว์สไลพิบระบบกวาดตัวคลุนตีปีคือการรีจำร้านภายในเศรษฐกิจยืนนังหายท่าเศรษฐกิจมวยจำนวนคือมีการควักขัดจิตใจโดยชนะหายนี่คือจิตดำเนินการระบบกวาดยังเจียจงกล้าวกรมระบบขย่มเนื้อแต่คอนโทรแต่เลือดประเทศระบบนี้กลัวแต่ได้เอาสลบจับหนึ่งขย่มโซมบังพญาเนื้อพนัดกับดัดมวยท่ายืนกลัวแต่เลือดตึกชัดหนึ่งเอาดำไล่กวาดได้กวาดปานเพื่อเนื้ออำเภอมวยได้ที่อำเภอสอดจัดสลบจับตรมตรีหายมวยเตี้ยฉบับกู้แต่ดาโรบอนี้เอาเชื้อโรบอนแต่สำหรับตนเต้จีเจียงกวาดมันเบียนจำแนกดังตื่นลุ้ยเฉาะพลันเนี่ยดอดเตยเตี้ยบ้านสมอคุณสมต้องเอาคะแนนจากได้ออฟออไปในไปกระชุนจังปีกรมได้บ้านในยีดอกบกใบเหมือนเต้นให้บัสนยังมือสัตว์ไปให้เจ้าบ้านสราชริวหนึ่งบ้านสารบองกึศตกจิมุนแต่งสองครั้งดาเลยนี่คือดาวเปลี่ยนยืงเตยบอชนาวน์สมบงปนตัวโยในกระดาษสำลักสันเลยชนาวน์อะไรนี่คือชมเมียนลัตพอลในครองไดระบอกชมลัตพอลบางไฮท้าเมียนกรมในเตยชนะหนึ่งกรมในเตยบรรจบการประกวดในเตมนี่อะไรชมสมเชยปนปนแต่งออกนี้หนึ่งปีกรมมาตินี่ปตัวปีกาจะเจตต่อต่างคณีระเวียงแต่งปีครมรัฐพอลคือเมียนกากายปลายครมแต่ตัวบานกาการล่างในกาควบโตรคือจิครมชนะครมแต่เมียนกาถอยโจ้ในกาควบโตรคือจิครมแต่เตรียมบรรจบการประกวดในตรมนี้รัฐพอลครมแต่ชนะคือกรมเดชเนี่ยคือกรมสรอบกรมสรอบเป็นการการล้างให้ชมสมอบอดกรมสรอบแต่บ้านตัวตัวการการล้างดอลตื้อดับประมุ่ยพีร้อยปีมาเพย์ปีพีร้อยล้างดอลสามสมบูรณ์ใบพีร้อยเนี่ยเด็กปาริไซต์คือเป็นการถอยจบแล้วชมสมอบอกรมเดชเนี่ยชมสมประเทศกรมเชียนบุญจุมเพียนตะมุกประเทศกรมคือมีนสุดนับใบดอกโดสมาชิกมวยรูปจะมวยนั่งกรมแต่จังบัสันจีโอนจังดอกโดนั่นคือบัสันจีดอกโอนดอกโดคือโอนจังเทวดับใบปุ่งเรื่องกรมในโครงการประกวดแต่แวะมาตัวบาปจีบบาปจัดเหมือนเต้นอะไรนี่การสมัยจะบ่อยมยมยิ่งจะเอาจังดูสมัยจะน่าต่างอปัตย์ยมกระทาดำใบปุ่งเรื่องกรมจังพิบจีน่าดักน้อมและการสมัยจะมุ้ยจีการสำคัญจังประคยมตรายเตียงโยเนตได้กระทากอดอาจุยกรมคยมตะดอจุดดอกมุ้ยน่ะตากอดอาเมียนสมัยพิบอาจุยกรมมุ้ยนี่ตะดอจุดดอกน่ะจังการสัมภาษณ์จากบ่อยมยมกระทาจองโดสมาชิกมาเนี่ยบัสตาตาโอนครองจับน้องสมาชิกปีรูปรอโอนตาโอนหลังเลี้ยบบองสมาชิกมวยนะให้ประตอมอตัดเฟอร์การสัมภาษณ์จัดท่าหนึ่งเชื่อเรื่องสมาชิกมาเนี่ยนะดำใบโจลครองรอโอนยมจองดอกสมาชิกยมมาเนี่ยมวยไล่มันอ่อนจัดเหมือนยมไหมบ่าให้สมาชิกได้กรมขานอได้ยมหนึ่งโยกอดมาช่วยในกรมบ่ยมนี้ยมจะเรียกโยลินดาบ่าแล้วมือไหลยมส้มไพโต้คือปอนตร์เทอร์นามาคันนี้ให้ส้มกัญญาช่วยจะขนมเป็นบ่ามัน
มแม่ฮะกำจอมการใจบอกคิมไงนี่กูเวียนหนึ่งน้องพอลกระไว้จีบเวียนน้องยิ่งตั้งไงคอยเตะให้ยิ่งกอดบอกบางเจ้าในการก้าวใจต่อตัวนี่ได้ยิ่งน้องผงรัศมีบอกคิมเหมือนแท้เรียนโซนไว้จุดในความขาดบอลนิ่งยิ่งให้ช่วงหนึ่งบังก้าวนึกจีเวติกาจีเพื่อมวยสมัครพลุนไอตัวคลุนบอลยิ่งในสนามเรียนบอลนิ่งยิ่งคงได้ตัวใบยังจีกอดบานโดยิ่งเช่นบิดขนมกรมกรอยกับยิ่งมันมีอารมณ์อ่อนสปอนจัดมุตีไปพุ่งยิ่งโยธาดับใบยกเจจุดเนี่ยยื่นเตาเจเรียบจอมกรมยื่นอ่อยคลังบ่เกยโยบ่กวดจีบเทียนกรมโยธาขย่มนึกน้องสมัยจะกรมยังเศร้าอีกชิ้นกวดโดขย่มเจนปีกรมยังจีเรื่องซ้อมแฮตพอลไอขย่มโกดังปีสมัยตะเพียบบอกขย่มเติมกับรัตนาได้ขย่มเสียเล็กขย่มมาหน้ามาหนังขย่มจีแนบบรรโตเวนกรรมวิธีระบายยื่นจังดังอันปีจบบอลลูกเนี่ยจอมปู้ประเทศอบอดนี่สมตุระซับหมกันเลขโซน95 97 58 08